ఇరాన్ మాజీ సుప్రీం లీడర్ ఖమేనీకి నేడు మషద్ నగరంలో అంత్యక్రియలు నిర్వహించనున్నారు. ప్రముఖ ఇమాం రిజా పవిత్ర క్షేత్ర సమీపంలో ప్రభుత్వ లాంఛనాలతో ఆయనకు తుది వీడ్కోలు పలకనున్నారు. ఈ నెల 4వ తేదీ నుంచి ప్రారంభమైన అంతిమ యాత్ర క్రతువులు దేశవ్యాప్తంగా కొనసాగుతున్నాయి. ఖమేనీ పార్థివ దేహాన్ని దర్శించేందుకు లక్షలాది మంది ప్రజలు తరలివస్తుండగా పలు ప్రపంచ దేశాల ప్రతినిధులు నివాళులర్పించారు. భద్రతా ఏర్పాట్లను ఇరాన్ ప్రభుత్వం అత్యంత కట్టుదిట్టంగా చేసింది. كفرت لي منار بقبلي هرما نجف شجاع قشا